މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، ގުރުއާން ހިތުދަސްކޮށްގެން ހާފިޒްކަމުގެ ސަނަދު ހޯދާ ބާ ތުޅާދޫގެ ފުރަތަމަ ހާފިޒަކަށް 130,000 ރުފިޔާ އިނާމެއް ދޭން އެރަށުން ނިންމުން. ތޫފާން ދިތުވާގަ އެކި ގެތަކާ މަގުތަކާ އެކި އިންޑަސްޓްރީތަކަށް ވެފައިވާ ގެއްލުމުން އަރައިގަތުމަށް 7 ބިލިއަން ޑޮލަރުގެ އެހީ ބޭނުންވާ ކަމަށް ސްރީލަންކާއިން ހާމަކުރުން. އެޗްޑީސީގެ ވެބްސައިޓަށް އާޓިފިޝަލް އިންޓެލިޖެންސް ބޮޓް މިތުރު ތައާރަފްކޮށް، އެކްސެސިބިލިޓީ އިތުރުކުރުމަށްޓަކާ އާ ފީޗާސްތަކެއް ތައާރަފްކުރުން. މީގެ އިތުރުން މިދިޔަ ހަފްތާގަ ސްރީލަންކާ އެރި ތޫފާނުގަ ކުރި ވިއްސާރައިގެ ސަބަބުން ބޯކޮށް ވާރޭވެހި، ފެންބޮޑުވެ ލިބުނު ބޮޑެތި ގެއްލުންތަކުން އަރައިގަތުމަށް އެކި ގައުމުތަކުން ފައިސާގެ އެހީ ގޮތުގަ 6.59 މިލިއަން ޑޮލަރު ހަދިޔާކޮށްފައިވާ ކަމަށާ، މީގެ ތެރެއިން އެންމެ ބޮޑު އެހީއެއް ދީފައިވަނީ ރާއްޖެއިން ކަމަށް އެ ގައުމުގެ ނޫސްތަކުން ރިޕޯޓްކުރި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.